time for Pushpa. पत्थर है वो, मुझे रोक टोक कहते हैं लोग, पर मोम सा है मेरा जानो। नश्तर है वो, यूं ही दूर दूर गूंजे फतूर, पर बादशाह है मेरा जानो। ओ कड़वी है बूनी, दिल है रंगूनी, इसमें पत्थर क्या लोग देखते हैं, मुझको तो दिखता है इसमें कोई सनम। अंगारों का अंबर सा लगता है मेरा सामने। ভালোবাসার আশীর্বাদ আজকে পাচ্ছি। আমি অনেক দিন ধরে তোমাদের সব ভিডিওসগুলো দেখছি কি তোমরা এখানে কত এক্সাইটেড ছিলে। ওর থেকে সত্যি কথা বলছি, আই ওয়াজ মোর এক্সাইটেড টু কাম টু হিয়ার টু সিং ফর অল অফ ইউ। Tonight we are going to have a very memorable evening. Are you with me with this? Will you be singing with me? Will you be dancing with me? All right, Agartala. আজকে অনেক গান আছে, endless list of songs, and I don't know which one to sing, which one I won't, but I'm telling you every song that is in your heart and in your wish that আজকে এই গানটা যদি হয় খুব ভালো হয় is definitely happening. So please feel free to shout out your request, sing along. Let's have a party with you all, with all of us together having a blast. Are you ready? আমি একটা জিনিস তোমাদেরকে বলবো, এই গানটা তোমরা তো অলরেডি সব ফোন লাইটস লাগিয়ে রেখেছো, আমার এত ভালো লাগছে, বাট ফর দিস নেক্সট সং দ্যাট আই এম গোনা সিং, আই নো ইটস ভেরি কোল্ড, ঠান্ডা আছে, তো আমি তো মানে খুব একটা বেশি প্রিপেয়ার করে আসিনি, বেশ ঠান্ডা আছে। সো I would love everyone to get your phone lights out and wave with me while singing along, because Tripura, Agartala, এই এক্সপিরিয়েন্স আমি জীবনে প্রথমবার দেখছি।
থ্যাংক ইউ সো মাচ। কি সুন্দর আনন্দের কথা কি এখানে এত বাঙালি সবাই বাংলায় কথা বলে। ইট ফিলস লাইক হোম। মানে ইউ always I felt that it was probably a home calling, but now once I'm here it does feel like home and I don't want to go. I don't want to go back to Mumbai. What do we do? এত সুন্দর গ্রিনারি, এত ভালোবাসা, এত সুন্দর খাবার, এত সুন্দর লোক, এত সুন্দর ভাষা। তা আমি একটা গান করছি যেটা তোমাদের ভালো লাগবে হোপফুলি। Will you sing with me? Okay, let's do it. চেনা শোনা মুখ জানা শোনা হাত ছুঁয়ে যায়, ধীরে ধীরে ঘুম ধীরে ধীরে গান রেখে যায়, কিছু মিছু রাত পিছু পিছু টান দিকে যায়। मन के धागे मन के धागे धागे पे सावरे धागे पे सावरे लिखा मैंने तेरा ही तेरा ही तेरा ही तो नाम रे। मन का लागे लागे रे सावरे लागे रे सावरे लिख लो मैंने जिया का जिया का जिया का ये नाम रे। रहूं मैं तेरे नैनों के छावरे लेती रहूं जिया का जिया का जिया का ये गाँव रे। रहूं मैं तेरे नैनों के छावरे। मनवा में लगा कुछ सुनाई नहीं दिया? कितना लगा? थोड़ा सा लगा, बहुत लगा। अच्छा, बहुत अच्छा। ऐसे अगर लगा है तो अगले गाने में आई नीड ऑल योर हैंड्स अगेन अप इन द एयर উইথ योर ফোন লাইটস। এত সুন্দর লাগছে ওই কটা যে ফোন লাইটস গুলো আছে না, এত সুন্দর লাগছে। ইফ ইউ অল হ্যাভ ইউর ফোন লাইটস আউট ইট লুকস লাইক মিল্কি ওয়ে, লাইক নাইট স্কাই with full of stars shimmering. It's beautiful. হ্যাঁ, क्या बात है। দেখো পেছনের লোকেরা কি সুন্দর করছে, তোমরা কেন করছো না?